พี่น้อง ชัดเจนแล้ว อีแม่เพ็ญนภา พองพันธ์ ดาวร้ายในตำนานกับผลงานก่อน ถึงบทร้ายก็ต้องร้าย สิไปโง่ดอกมันหยัง ภาษาคนอย่าไปงึดขึ้นว่าโกงอย่ามีญาณ อาจารย์หนุนหลังให้คำคมยอมเจ็บแสบ สิไปหวานจ้อยจ้อยทางข้อยแม่นบ่ เอานะ แล้วก็บีบปากไปนับนะ ชัดเจนแล้ว ชัดเจนแล้ว คุณแม่เพ็ญนภา พองพันธ์ แม่พญาจากหมอลำใจเกินร้อย หลังจากลาลงจากใจเกินร้อยเนาะ ตอนแรกเฮากับสงสัยคุณแม่สิไปอยู่ใดต่อเนาะ หรือว่าสิกลับไปใช้ชีวิตสโลว์ไลฟ์ เห็นหลกกา เห็นปิ้งปลา เห็นอูฐควัน ให้งัวอยู่บ้าน อยู่เฮือนอยู่ซานก็เข้าใจ ลางคนก็เข้าใจว่าลาวสิไปใช้ชีวิตสโลว์ไลฟ์ แต่บางคนก็ไปเห็นโพสต์ของหมอลำเกรียงไกรอีสานศิลป์ หมอลำเงินล้าน โพสต์เงาว่าเปิดตัวแม่พญาฉายาจุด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  หลายคนก็เริ่มคิดว่าต้องเป็นคุณแม่เพ็ญนภา พองพันธ์แน่นอน โดยเฉพาะลูกชายลาว แม็ก เกียรติศักดิ์ ก็มาแชร์โพสต์แล้วก็เขียนว่า เอ๊ะ ว่าซั่นว่า คนก็เริ่มอันแน่ใจแล้วว่าต้องไปอยู่กับลูกชาย เพราะว่าลูกชายคุณแม่ แม็ก เกียรติศักดิ์น่ะอยู่กับเกรียงไกรอีสานศิลป์ พี่น้องเอ๋ย ในที่สุดหมอลำเกรียงไกรอีสานศิลป์ก็เปิดตัวทันทีเลย เปิดตัวแม่พญาหมอลำ 100 ล้าน แม่เพ็ญนภา พองพันธ์ ถึงบทร้ายก็ต้องร้าย สิไปโง่ดอกมันหยัง หมอลำ 100 ล้าน เกรียงไกรอีสานศิลป์ ติดต่องานตามเบอร์โทรนี้ พี่น้องเอ๋ย ลูกชายแม็กก็มาแชร์โพสต์ก็เขียนว่า ยินดีต้อนรับคุณเพ็ญนภา พองพันธ์ ยินดีต้อนรับคุณเพ็ญนภา พองพันธ์ พี่น้องเอ๋ย แล้วก็ไปตามตรอกออกตามประตูอยู่ ไปตามระเบียบแบบแผนอยู่ บ่ได้โตนฮ้านดอก อยู่กับหมอลำใจเกินร้อยเกือบ 10 ปี ว่าซั่นว่านั่นน่ะ บัดนี้ก็ขอลาลง หลังจากลาลงแล้วก็ไปขึ้นคณะใหม่ก็ถูกต้องอยู่ ก็บ่ได้ไปผิดไปพลาดอิหยังดอกพี่น้องเอ๋ย คันบ่ต้องดราม่ากันดอก เพียงมันเป็นวัฏจักร อันเก่าไปใหม่มา ผู้ใหม่ก็มา ผู้เก่าก็ไป ผู้ใหม่ก็มา วนเวียนกันอยู่อย่างนี้พี่น้องเอ๋ย นั่นละ นั่นละ เป็นความหลากหลายทั้งวงการหมอลำ ลางคนก็บ่พอใจปานใด ออกจากใจเกินร้อย เลิกติดตาม สิไปอยู่ทางใดก็ไปโลด เฒ่าพอเหี่ยพอแฮงเลย ลางคนก็ด่ามา อย่าไปด่ามาเถาะพี่น้อง ให้อิสระหมอลำซะเนาะ มันเป็นชีวิตเพิ่น เพิ่นอยากไปทางใด คันมันบ่ได้ผิดได้พลาดผู้ใดก็ให้เพิ่นไปซะสินะ ถือซะว่าเพิ่นไปรักษาฮีตรักษาฮอย รักษาวัฒนธรรมหมอลำนำกัน ไปอยู่ทางใดก็ซ่อยกันรักษาคือเก่านั่นล่ะพี่น้องเอ๋ย อย่าให้ถิ่มไตรมาลัยสูน มรดกศิลปะอีสานบ้านเฮา ซ่อยกันสืบฮีตสืบฮอยไว้ นั่นล่ะ ไปอยู่กับหมอลำ 100 ล้าน เกรียงไกรอีสานศิลป์แน่นอนแล้วเด้อ ไปอยู่กับลูกชายเพิ่นแน่นอนแล้ว เราก็มาติดตามผลงานกันตอนต่อไป อู้ รู้สึกว่าแม่พญาไปอยู่หลายเนาะ เล็กนิลวรรณก็ไป แล้วก็อีแม่เพ็ญนภา พองพันธ์นี่หนึ่ง ตอนนั้นรู้สึกว่ามีคุณแม่ นั่นๆๆ ข้อยลืมแล้วตั๊ว อุ้ย ผลงานเพลงดังๆ นั่นแหม ลูกทรพีนั่นแหม ตั้งแต่กี้ อันคุณแม่ที่ร้องเพลงลูกทรพีนี่ก็อยู่นำเด้ แล้วก็ช่วงหนึ่งก็เห็นแม่พญาจากระเบียบผู้หนึ่งบ่พี่น้อง อุ้ย เป็นดินแดนแม่พญาเนาะ หมอลำ 100 ล้าน เกรียงไกรอีสานศิลป์ พี่น้องเอ๋ย ติดตามตอนต่อไปก็แล้วกัน เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ